วันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กาบนึ่ง กาบสอง กาบสาม กาบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กาบนึกเถิงคุณครูบาอาจ๋ารย์ กาบพระเรียบร้อย ก้อยขยับขยาย นั่งต๋ามสบาย นั่งต๋ามใจ๋ของใผของมัน นอนฟังก็ได้ ต่อนี้ไปก็มาฮับปอน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ โล่งอกโล่งใจ๋ ได้ไหว้พระได้ฮับปอนแล้ว ต่อนี้ไปก็เตรียมตั๋วตี้จะได้ฟังธรรม แต่ว่าเมื่อเจ๊านี่ก็ต้องได้ขออภัยศรัทธาญาติโยม เข้ารายก๋านจ๊าไป กว่าจะได้มาเข้ารายก๋านก็ปอใก้ตี๋ 4 ตี๋ 3:40 แล้วก็เข้ารายก๋านตะวานี่ แล้วก็จับปอดี เป๋นต้านสาธิต ธีระปัญโญ สถาบันธรรมาภิวัฒน์สบเติ๋น อำเภอแม่เมาะ จังหวัดลำปาง เมื่อญาติโยมบ่ได้ยินเสียงอาตมาก็โทรหา ขวายมาหน้อยโทรหา ต้านยังบ่เข้ารายก๋านเต๊อะเจ้า ถ้าวันก๋านนี่บ่ใจ้เวลาของอาตมาเนาะ แต่ว่าถ้าเข้ารายก๋านเจ๊าต๋ามเวลาก็เข้าก่อนเกิก เข้าก่อนชั่วโมง ถ้าเป๋นวันก๋านนี่นะ ตี๋ 4 ไปนี่เป๋นพระคุณเจ้ารูปอื่น อย่างวันนี้ก็เหมือนเดียวกั๋นนะ วันนี้วันปุ๊ดก็เข้ารายก๋านเกิ่งชั่วโมง ตี๋ 3 เกิ่งไปก็เป๋นต้านธนอัต บางทีญาติโยมเปิ้นลืมเนาะ อย่างวันพูกนี้ก็บ่มีนะ แม่เจ๊าอะ พัด วันพัด วันศุกร์ วันเสาร์นี่บ่มี รายก๋านอาตมาเมื่อเจ๊า เป๋นตุ๊ลุงยอง แล้วก็วันพูกเมื่อวันนี่ก็บ่มี รายก๋านหามี แต่ว่าคนดำเนินรายก๋านบ่อยู่ วันพูกวันตี้ 2 อาตมาจะไปเวียงป่าเป้า ก็กั๋วว่าปิ๊กมาบ่ตัน ก็เลยมอบหื้อตุ๊ลุงยองเปิ้นแตน วันพูกวันพัด วันพฤหัสบดี ช่วงบ่าย 3 เถิง 5 โมงแลงนะ หมายความว่าตึงเมื่อเจ๊าเมื่อแลงไอ้เต๊อะเนาะ วันพูกนี่นะ อันนี้บอกไว้ล่วงหน้า ซะเตื้อก็บอกแล้ว บางทีคนเฒ่าก็ลืมก็มีเนาะ ก็ตอบข้อคำถามตี้โยมอยู่หน้ามอแม่โจ้ สันทรายตี้โทรมาก่อนเข้ารายก๋านตะกี้ว่า ต้านจะสวดอิติปิโสแหมเมื่อใด ก็เป๋นประจ๋ำกู้ปี๋ วันตี้ 11 ธันวา ทุกปี๋ จัดมาเป๋นปี๋ตี้ 11 12 ละ 11 ธันวาเนาะ วันตี้ 11 ธันวา ทุกปี๋ และโยมมาร่วมเวลาใด นะ เฮาก็ต้องถามโยมครับ ถ้าโยมมาร่วมเวลาเมื่องายนี่ เมื่องายบ่มี สวดอิติปิโสนะ เป๋นสืบจะต๋า สวดอิติปิโสนี่จะสวดเมื่อค่ำ ตั้งแต่ 1 ทุ่มไป อันนี้ก็ต้องถามโยมแหมว่าโยมมาเวลาใด โยมคงจะมาเมื่องายอะ เพราะว่าอู้เรื่องโฮงตานอยู่ ก็แสดงว่ามาเมื่องาย มาเมื่องายบ่มีสวดอิปิโส เพราะเมื่องายเป๋นสืบจะต๋า แล้วเรื่องตี้ว่าขอหื้อสวดวิหาร วิหารน่ะ วัดอาตมาบ่มี จะสวดในศาลามันก็คับแคบ คนก็นัก อย่างโยมผ่อน่ะ เต็นท์ 30 หลังบ่ปอ ต๋อนปี๋แล้วตี้ผ่านมาเนี่ย ไปนั่งเต๋มหมู่ต้นไม้ เต๋มหมู่เก้าอี้ตังนอกปู๊น มันจะไปยัดไปยู้กั๋น แล้วก็มาตรก๋านกระทรวงสาธารณสุขเปิ้นก็จะว่าหื้อเนาะ ไปอยู่ตี้อับ แต่เฮาอยู่ตี้โล่งนี่มันก็ยังแควนน่ะ โอเพ่นแอร์ แล้วมันเป๋นหน้าหนาวตวย บ่กังวลกับความฮ้อนอย่างนั้นเนาะ อันนี้บอกหื้อโยมได้เข้าใจ๋ ขอหื้อสวดในวิหารได้ก่อ ก็วิหารบ่มี จะไปสวดตี้ไหน โยมก็มาแล้วก็ศาลามันก็แคบ ก็ต้องสวดก๋างแจ้งอย่างอั้นน่ะ โยมก็ได้หันพระตวย ได้อะหยังสะดวกสบาย ถ้าเฮาไปสวดในศาลามันคับแคบ ก็จะจุคนได้ประมาณสัก 100 ป๋ายนะ บ่เหลือตะวานี่เปิ้นมาตานเตียนเนี่ย 100 ป๋าย 200 ล้นออกนอกไปปู๊น แต่อิติปิโสนี่ อาตมาเกียมเก้าอี้ไว้ 700 เถิง 1,000 ก็ยังบ่ปอ เฉพาะช่วงสืบจะต๋านะ เนาะ อันนี้ประเด็นตี้นึ่ง ประเด็นตี้สอง เรื่องโรงทานนี่ยอมรับ ปี๋แล้วนี่ โอ้ แออัด แล้วก็คาดบ่เถิงว่าคนจะมานักขนาดนี้ ก็เลยประมาทมวยไปหน่อย ปี๋นี้ก็จะแก้ไขเอาไว้สามจุด จุดไหนก็ประมาณ 10 กว่าโรงทานไปเลย อันนี้ขอรับทราบ ปี๋แล้วนี่ โอ้ แน่นอน โรงทานไปยัดไปยู้อยู่จุดเดียว แล้วก็โรงทานมีน้อย บ่ปอ อันนี้ยอมรับ กู้เตื้อนี่เฮาเมาอี้ แต่ว่าเฮากึ๊ดบ่เถิง เฮาก็นึกว่าคนก็ตึงจะมาเมาเอี้ย อันนี้กึ๊ดเอาคนเดียว แต่ว่ามันบ่ใจ้ ความเป๋นจริงมันบ่ใจ้ ปรากฏว่าคนมานัก อาหารบ่ปอ โอ้ หวิด ต้องขออภัยตวย ท่านตี้มาอิติปิโส ปั้นพระเจ้าตันใจ๋เมื่อปี๋แล้ว ก็โยมเปิ้นอู้มาเนาะ เปิ้นอู้มาก็ตอบไป ถ้าเปิ้นบ่อู้ก็บ่ตอบอะ บ่ฮู้จะฟั่งอู้หยังเตื้อ ยังบ่ตันเข้าพรรษาเตื้ออะ ถ้าอาตมาอู้คนเดียวนะ อันนี้บ่ได้หมายเถิงโยมนะ แต่ว่าหมายเถิงตั๋วอาตมา ถ้าจะไปอู้บ่าเดี่ยวนี้ก็ยังบ่เข้าพรรษาเตื้อ จะบอกว่าโยมมาสวดอิติปิโสเน่อ มันธันวาปู๊นก่อนนี่เนาะ ถ้าว่าประมาณสักตุลานี่เฮาก็ปอจะปูปื๊นอู้ได้ พฤศจิกานี่ก็ยังปอจะอู้ได้ แต่อันนี้ยังบ่เข้าพรรษาเตื้อ แต่ขอบคุณเน่อ ขอบคุณโยมตี้ยังอยู่ในความทรงจ๋ำ จ๋ำก็จ๋ำอันตี้มันม่วนเนาะ จ๋ำตี้เข้าวิทย์นี่มันก็ปอดีจ๋ำเหมือนกั๋นนะ แต่บ่จ๋ำก็เป๋นจ๋ำนะ โอ้ ปี๋แล้วเนี่ย อาหารเข้าหยังวิดหมดอะ ของกิ๋นบ่ปอ เนี่ย มันก็น่าดีจ๋ำเหมือนกั๋นนะ เฮาไปไหนบ่ได้กิ๋นข้าวเนี่ย น่าดีจ๋ำเหมือนกั๋นนะ อันนี้ยอมรับในความผิดพลาดตัดนี้เนอะ ศรัทธาญาติโยม ขอขอบคุณนะตี้ถามมา แล้วก็สองสามเรื่องนั้นก็โทรมาหลังไมค์เอาเนาะ ถ้าเป๋นไปได้ ถ้าโทรหน้าไมค์บ่ตัน สะเตื้อก็โยมเวลาจะโทร ถ้าว่าปรึกษาอะหยังต่างๆ นี่ ก็เอาหลังไมค์ แต่ถ้าหน้าไมค์อย่างอี้เปิ้นถามมาก็ตอบหน้าไมค์ ญาติโยมตังหลายเนี่ยได้ เปิ้นถามมา ถ้าบ่อู้บ่ตอบเปิ้นก็จะ โห ถามเต้าอี้บ่ได้ก็บ่ได้ มันคนเฮามันกึ๊ดไปหลายอย่างนะ อันนี้เฮาก็ต้องไล่หากั๋นเนาะ บางทีเฮาฟังรายก๋าน เฮาก็บ่ใจ้ว่านับได้จะโทรก็โทร บางทีเฮาก็ผ่อเวลาหื้อหน้อยนะ เป๋นหยัง บ่ได้ตำหนิ แต่ว่าหมายเถิงอื่นๆ น่ะ คนอื่นๆ น่ะ ท่านอื่นๆ น่ะเนาะ อันนี้ก็ขออนุโมทนานะ อันใดตี้มันจะดีจะงาม อันใดตี้ปอจะหื้อปรับปรุงแก้ไขก็บอกมาเต๊อะเนาะ บ่ขัดข้องบอกมาเต๊อะ ยินดี โอ้ ดีก่ะ เปิ้นถึงว่าญาติโยมเขาเนี่ยเป๋นกระจกหรอกนะ เป๋นกระจกสะท้อนมา กำอันเฮาไปฮู้จะใดเนาะ ศรัทธาญาติโยมท่านตังหลาย เวลาตี้เหลือแถม 8-9 นาที อู้ธรรมะเหียสักหน่อย บ่หื้อได้พลาดโอกาสเวลา อู้เถิงเรื่องของขวัญตี้ดีตี้สุดในชีวิต วันนี้ก็ต้อนฮับญาติโยมตังแม่แจ่มตวยเนาะ เกือบลืมไป แม่แจ่ม 106.25 106.25 ก็ขออนุโมทนากับอัน อ้ายหนึ่ง อ้ายหนึ่งเนาะ ศรัทธาญาติโยมท่านตังหลาย อ้ายหนึ่งนี่ เปิ้นอุตส่าห์ลุกแผวเมืองลี้ปู้น เดี๋ยวนี้เปิ้นไปนอนแม่แจ่ม ไปแป๋งระบบหื้อตี้คลื่น 106.25 เนื่องจากว่าพระคุณเจ้าตี้ดูแลท่านอาจารย์อุดรนี่เปิ้นมรณภาพไป แล้วก็ได้ประชุมเพลิงไปแล้ว เมื่อต้นปี๋ อาตมาก็ได้ไปร่วมอยู่ ท่านอาจารย์อุดร มนต์เสียงธรรม เสร็จเรียบร้อยแล้วก็น้องเณรก็ใก้เปิดเทอม เปิ้นเปิดเทอมวันเนี้ยกะละอ่อนเนาะ เณร ม.3 ม.4 ม.1 ม.2 นี่ก็วัยหลับวัยนอนก็อินดูเขา ก็เลยขอวานหื้ออ้ายหนึ่งไป เดี๋ยวก็นอนอยู่ปู้นน่ะ แป๋งระบบว่า เออ หื้อคนเฒ่าเปิ้นได้ฟัง เดี๋ยวนี้ก็ฟังพร้อมกั๋นไป กู้เตื้อนี่เปิ้นจะได้ฟังก็ตี 4 ถ้าท่านอาจารย์อุดรอยู่นี่เปิ้นจะลุกเปิดหื้อตี 4 ทุกวัน วันใดท่านอาจารย์อุดรบ่อยู่ก็เณรแตน ระยะหลังมาก็เณรก็ละอ่อนเนาะ วัยหลับวัยนอน วัยพักผ่อน วัยกิ๋นวัยนอน ซะเตื้อก็ได้เปิดพ่อง บ่ได้เปิดพ่องเนี่ย แม่เจ๊า เตื้อก็ได้ฟังตี 5 เออ คนเฒ่าเปื้อจะได้ฟังก็ปวก 6 โมงป๋ายอะ มันบ่ต่อเนื่องก็เลยหื้ออ้ายหนึ่งไป เดี๋ยวนี้ก็ได้ฟังพร้อมกั๋นเนาะ ตี 3 นี่ได้ฟังพร้อมกั๋นละ แม่แจ่ม ตี 3 แล้วก็แม่แลงก็บ่าย 3 ก็จะได้ฟังพร้อมกั๋น แล้วก็เป๋นความโจคดีเนาะ แจ้งข่าวดีแม่แจ่มก็จะได้ฟังเมื่อคืนตวยเนาะ 2 ทุ่มเถิง 4 ทุ่มทุกวันตวย อันนี้ก็อนุโมทนาเนาะ ตังแม่แจ่มจะได้ฟังในช่วงเวลา 2 ทุ่มเถิง 4 ทุ่ม กู้เตื้อเปิ้นปิดสถานี 6 โมงแลง อันนี้ก็แจ้งญาติโยมตวย ขวายบึดน้อยก็จะแจ้งแหมกำ แม่แลงบึดก็จะแจ้งแถมกำ แล้ววันนี้วันปุ๊ดเมื่อค่ำ 2 ทุ่มบึดอาตมาจะเข้ารายก๋าน ทุกวันปุ๊ดต้นเดือนเนาะ ทุกวันปุ๊ดต้นเดือน จะเข้ารายก๋านเวลา 2 ทุ่ม เนื่องจากว่าวันนี้วันแรกตี้สถานีเปิ้นฮับสัญญาณนะ สถานีตี้ไหนนะ วันนี้ตี้ 91.75 ตังไชยปราการ เปิ้นฮับสัญญาณก็จ๋ำเป๋นจะต้องเข้ารายก๋านอู้จ๋ากับเปิ้นหื้อหน้อย ขอบคุณ แล้วก็หลังจากนั้นก็วันตี้ 15 ก็ตังแม่สาย แม่จัน เจียงแสน เจียงฮาย สันโก๊งเรดิโอ 90.25 ปู๊น อำเภอแม่สาย จังหวัดเจียงฮาย วันตี้ 15 2 ทุ่มเป๋นต้นไป ก็อาตมาก็จะเข้ารายก๋านทุกวันปุ๊ดต้นเดือน ปุ๊ดอื่นๆ ก็นิมนต์ครูบาอาจ๋ารย์เหมือนเดิมปกตินะ เดือนไหนก็มาเหียวันเนาะ อู้หื้อเปิ้นได้อนุโมทนากับสถานีเปิ้นได้จื้นอกจื้นใจ๋ โอ้ บ่ตันแล้วกะนี่ ศรัทธา บ่อู้ตันธรรมะ บ่ตันอู้ละ พอเวลาค้างแถม 5 นาทีนี่แต๊ เออ แต๊ นะว่าอู้ไปอู้ไปก็เวลาก็หมดไปเลย พอดีเลยเนาะ ก็ว่าจะอู้ธรรมะหื้อหน้อย พอเวลาแล้วมันเดี๋ยวมันบ่ต่อเนื่องอะ